สวัสดีทุกท่าน ทีมงานแต่ละคน ต่างคนต่างทำหน้าที่ พี่น้องเอ้ย เบิ่งพุ้นน่ะ ตาหนูกะสุดยอด ส่วนตาเป็ดก็สุดยอด เดี๋ยวผมก็จะคัดนะ ทีมงานก็พากันลุยนะท่าน ตาเป็ดก็ลุยเต็มที่นะพี่น้องเอ้ย ตะกาบ เดี๋ยวก็จะลงฟองเนาะ คัดรอบนี้แล้วลงฟองเลยเนาะ เคาะก่อนตาเป็ด เคาะก่อน เออ ให้มันแตกออก เออ เออ เคาะให้มันหลุดออกจากไม้ก่อน เอาไว้เท่านั้นก่อน โอเค ได้การ หลบคมเหลี่ยมมันนะ น้ำมันสิได้ไหลออกได้นะ ฮะ เอามาเลย โอเคแล้วล่ะ สาวไทยเอ้ย โอเคแล้ว ขัดฟองน้ำก็ได้การแล้วล่ะ ฮะ เออ ถ่าจักหน่อยก็ได้การแล้ว เพราะนั้นน้ำมันหลายเด้ เออ เขาก็ลงฟองน้ำมันนี่ถ่า เอา บ่เคาะ โอเค พอ พอ สาวไทย ได้การแล้ว โอ้ ฝนคือตกบัดนี้ โอ้ย ฝนตกแล้วบัดนี้ แม่นบ่น้อนี่ ฝนนี่ ฝนเหรอ ฝนแหละ เอาตัวนี้ก่อน เออ ไป ไปขัดซะก่อน ฝนตก โอ้ บรรยากาศดีเนาะ บัดนี้เนาะ ตาหนูเนาะ บรรยากาศ เออ ได้การ โอ้ ลืมไป ทางยางเขาบ่ต้องเฮ็ดเรียบ บ่ต้องขัด เอาแม่งไม้กวาดก้านมะพร้าวมา อันนี้เลยก็แล้ว เออ นั่นแหละ แม่น มันมืดแล้ว ครับ เดี๋ยวไปหาก้านมะพร้าวก่อน